สวัสดีครับ หากินแบบบ้านๆ ครับ มื้อนี้ครับ บรรยากาศทุ่งนา มาหาใส่บ่วงหนูครับ มาสวยแล้วครับมื้อนี้ 8 โมงแล้วครับ เอ้ย 7 โมงกว่าแล้ว เนี่ยครับ ผมสิเบิ่งนี่ครับ คลองหนู คลองหนูน้อยแล้วครับ มันใส่ไว้นี่ครับ ลุ้นนำกันเลยครับ รังนี่ โอ้ย มันก็ตีบ่วงขึ้นมาสูงเลยวะ รังแรกบ่ถืกครับ อุ้ย หนูก็สิหนูน้อยล่ะครับ หนูหยังก็เอาครับ หากินปิ้งหนูก่อน โอ้ คุณครับ ฮอยหมาฮอยหนูนี่ เอาแล้วครับ เอาแล้ว นี่ นี่ ถืกแล้วครับ ถืกแล้ว ว้าย นี่ครับ หนูสิใส่นี่แหละ นี่ครับ ใส่นี่ก็แซ่บครับ ได้มาแล้วหนึ่งแต้มครับ หนึ่งแต้ม เดี๋ยวขออนุญาตเก็บหนูกันครับ นี่ครับ ตัวหนู ก็ตัวงามอยู่ครับ ไปครับ ลุ้นรังต่อไป แต้มหนึ่งแล้วครับ ตัวบ่ใหญ่หรอกครับหนู ตัวบ่ใหญ่ก็โอเคอยู่ครับ ลุ้นครับ ฮอยขวด โอ้ย มันจะลุ้นเนี่ยนะครับเนี่ย ใส่วันนี้บ่ถืกครับ ตำบ่วงผมอยู่ หม่องนี้ได้ใส่บ่ บ่ได้ใส่เลยครับ ไม้เก่าไม้ใหม่ เครื่องไม้หลายโพดครับ คนใส่หลายอยู่ครับ แล้วแต่ไผสิหมานครับ อุ๊ย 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 นั่นครับ มีแต่ฮอยหนูเล่น ใส่ไปนี่นำ บ่ถืกครับ เออ ไปรังต่อมา ใส่นี่ นี่ครับ ฮอยตำดีครับ แต่ว่าบ่ถืกบ่วง ระบบมองนี่ นี่ครับ ฮอยขวดใหม่ๆ อยู่นี่ครับ ฮอยขวดใหม่ๆ อยู่ แต่ว่าบ่ถืกบ่วงผม เอาไปนี่นำ หมานอีกแล้วครับ นี่ นี่ครับ หนู ใส่นี่ละ นี่ครับ โอ้ ครับเนี่ย หลายตัวอยู่เด้เนี่ย นี่สิมีแต่ใส่นี่แหละครับ หลายเนี่ย ไป เก็บหนูก่อนครับ ไปครับ ลุ้นรังต่อไป สองโตแล้วครับ อันนี้ โตบ่ใหญ่ แต่ว่าก็ใส่ได้อยู่ครับ ผมใส่ไว้นี่นำ หม่องนี้บ่ผ่านครับ บ่วงยังคือเก่า มื้อนี้ใส่ เขาเอิ้นว่าไงวะ ใส่สกายแล็บนำเด้อครับ ใส่สกายแล็บนำ ใส่บ่วงลวดนำ ใส่สลับกันไปครับ ว่าอันใดสิหมาน บ่วงลวดถืกสองแล้วครับ โอ้ นี่คลองหนู เข้าออก สกายแล็บเป็นจั่งใด สกายแล็บบ่ถืกครับ สกายแล็บบ่ถืก ไปครับ สกายแล็บบ่ลั่นเลยเว้ย นี่ครับ นี่ก็บ่ลั่น มีแต่เขียดเต้นใส่ โอ้ คุณครับผม ให้เบิ่ง หนู ฮอยขวดคุณครับ เออ นี่ นี่ฮอยใหม่ๆ เลยเนี่ย หนูบ่ใหญ่ครับ เออ มันคือบ่ผ่านบ่วงผมวะ ไปขวดพุ้น โอ้ย สกายแล็บบ่ทันได้ทำงานเลยครับมื้อนี้ สกายแล็บบ่ทำงานเลย ไปครับ หลังต่อไป ใส่ไปใส่ละ เอาละครับ ทำงานละครับ ทำงานแล้ว สกายแล็บผมทำงานแล้ว ทำงานแล้ว ว้าย นี่ครับ ทำงานแล้วครับ ได้มาอีกแล้วครับหนึ่งตัว ตัวที่สามแล้วครับ ทำงานแล้ว ทำงานแล้ว เดี๋ยวเก็บหนูก่อนครับ ไปครับ รุ่นต่อไป นี่ครับ เป็นป่าอ้อย ไฮ่นาล่ะครับ เพิ่นเฮ็ดอ้อย มันก็บ่ขึ้นปานใด มันแต่หญ้า แต่ว่าคลองหนูหลายหลาย คนก็ใส่หลายอยู่ครับ แล้วแต่ไผสิหมาน หมานไปหมานมัน มีฮอด เนี่ยครับ อ้อยเหยื่อนำ ไปครับ นี่ครับ ปล่อยเข้ายิงหนูบ่ ไปครับ ไปรุ่นต่อบัดทีนี้ สามตัวแล้วครับ ผมใส่ไปใส่เนี่ยครับ หมายหลายโพดครับ จักเป็นหมายไผเนี่ย ผมว่าผมใส่ไปนี่อยู่นะครับ หลังหนึ่ง อยู่หม่องไหนวะ นี่ครับ สกายแล็บผม หมดทำงานครับ อาย สกายแล็บบ่ทำงานเลย ใส่อีกปะ แสดงว่าหม่องนี้เรียบร้อยแล้วมั้งหนู นี่ครับ หม่องนี้เพิ่นเอาไปกินแล้วล่ะ บ่ถือครับเนี่ย คนใส่หลายโพด เทิงยิงเทิงใส่ ใส่วะ บ่วง บ่วงอยู่นี่ อ๋อ ถือครับ บ่พลาดเลยหม่อง ไปครับ ของเขาเจ้า มันของเฮา ไปครับ ไปจุดอื่นต่อ ครับ นี่จุดต่อมาครับ ใส่ไว้นี่ครับเนี่ย เลาะๆ เนี่ยนะครับ ป่า ข้างป่าอ้อย เห็นฮอยมันขวดอยู่ครับ แต่ว่าสิถือบ่วงผมบ่ ติดบ่วงผมบ่ โอ้ คือเงียบแท้ บ่ผ่านบ่วงผมเลยวะ ครับ บ่ผ่านเลย ใส่ไปหั่นกะบ่ผ่านนะครับ แต่ว่านี่ห้อง ฮอยเล่น ฮอยเล่น โอ้ ผมบ่ถือบ่วงเว้ย นี่จะฮอยเล่น เนี่ยครับ บ่วงมันคือเก่าอยู่ ใส่อีกวะ ใส่แบบนี้บ่ถืก ว่าเหลืออีกหลังหนึ่งนะ ผมใส่ไว้ ใส่เนาะ หนึ่ง สอง สาม สี่ ห้า บ่ถืกเลยครับ หม่องนี้ บ่ผ่านเลย ปูนครับ คลองมัน เนี่ย เสร็จเขาเจ้าไปแล้วบ่วะ เงียบเลยวะหม่องนี่ งานเข้าอีกแล้วครับ เอาบ่อยู่ครับ บ่วง เนี่ยครับ กัดหม่องบ่วงพอดีครับ เนี่ยครับ โอ้ กัดหม่องฮูบ่วงพอดี นี่ครับ ฮอย แสดงว่าตัวใหญ่อยู่เด้นี่ โอ้ เสียดายครับ กัดบ่วงผมไปนำ มันกัดถืกหม่องแท้วะ แสดงว่ามันถืกมินๆ แน่เนี่ย สกายแล็บ กัดสกายแล็บไปเนี่ย ก็บ่ถืกครับ โอ้ ตาย ตาย ทางนี้ก็บ่ถืกครับ ไปครับ ไปจุดอื่นต่อบาดทีนี้ จุดสุดท้ายแล้วล่ะ เนี่ยครับ ผมสิเบิ่งปลานี่ เป็นตามีหนูครับ แต่ว่าบ่มีคลองหนูเลยเนี่ย ปลาแบบ เป็นไงครับ เป็นตามีครับ ด้านบ่มี ผมหันผมว่าย่านมันติดขาหนามันอยู่ครับ มันก็เลยกัดไปได้ ใส่อันนี้ลังหนึ่ง เนี่ยครับ คลองออกมานี่ ไปจังซี่ บ่วงอยู่ทางฝ่ายอีกแล้ว ส้นบ่วงไปอีกแล้ว โอ้ย ตำบ่วงผมไปอีกแล้ว ไปครับ โอ้ย นี่เพิ่มอีกจักโตเนี่ยนะ ได้สอง เอ้ย ได้สามโตหนึ่งครับ โตบ่ใหญ่กะ โตซ้ำนี่กะแซ่บ แซ่บดีครับ เขาเอิ้นว่าไง กระดูกมันอ่อน ไป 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 นี่มันเป็นสระครับเนี่ย เป็นหนองสระ ผมใส่ไว้เลาะนี่แหละ เห็นฮอยมันกวด เอาสกายแล็บกับอันนี้ใส่ไว้ กับบ่วงลวด บ่ผ่านครับ ไปผ่านใส่น้อ นี่ครับ แต่ฮอยหนูเลยเนี่ย ปวด นี่ครับ แตกเซี่ยวๆ อยู่ แต่ว่าหนูไปอยู่ไสแค่นั้นแหละครับ นี่ครับ บ่ตำฮอดบ่วง โอ้ย บ่ผ่านฮอดบ่วงเลยครับ ไป ไป เออ นี่ครับ คลองกวด กวดใหม่ๆ อยู่ตัวนี้ นาดใส่นี่คลองนี่ครับ บ่ผ่านเลย โอ้ เก่งแท้วะ ไปทางใดหนู นี่ครับ อัดฮูไว้ครับ ยังบ่ถืกอยู่ เฮ้ย ใส่ไปนี่ เนี่ยครับ ทางเพิ่นลงมานี่ จากนี้ลงมานี่ ปึ๊ด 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 ออกไปนี่ เนี่ยครับ ตึ๊ด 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 ไปดักไว้พุ้น ยังบ่ถืกอยู่ โอ้ย ครับผม สรุปผลงานมื้อนี้ก็ได้หนูสามโตครับ ถืกสกายแล็บหนึ่งโต แล้วก็ถืกบ่วงลวดหนึ่งโตครับ เอ้ย ถืกบ่วงลวดสองโต กะเขาเอิ้นว่าไงครับ มื้อนี้เอาสกายแล็บกับบ่วงลวดมาใส่คู่กันลองเบิ่งครับ แต่ว่าผมจะปรับบ่วงให้มันน้อยลงจักหน่อยครับ เพราะว่าช่วงนี้หนูน้อย ท้องหนูน้อยหลายครับ เพิ่นมาใส่เอาหนูน้อยนี่ล่ะ หนูน้อยก็แซ่บคือกันครับ ไซส์นี่กำลังแซ่บคือกัน คันได้หลายตัวมันก็โอเคอยู่ครับ มื้อนี้ก็ถือว่าโอเคอยู่ครับ ใส่สลับกันไปเลยครับ ทั้งบ่วงลวดทั้งสกายแล็บ ก็อย่าลืมนะครับ ฝากติดตามช่องหากินแบบบ้านๆ เลยนะครับ เดี๋ยวผมก็สิมีคลิปมานำเสนอเรื่อยๆ ล่ะครับ ช่วงนี้ก็สิหาหนูดูจักหน่อยครับ แนวมัน เขาเอิ้นว่าแนวมันกำลังฮิตอยู่ตอนนี้ สำหรับมื้อนี้ลาไปก่อนครับ สวัสดีครับ